সিলেট টাউনর কাজীটুলার উচা সড়ক এলাকার পাঁচতলা বিল্ডিং থাকি পড়িয়া এক জুয়ান ফুয়ার জান গেছে। ইকটা মার্ডার না আত্মহত্যা, অকটা লইয়া চলের মাতামাতি। রাবিদ আহমদ নাজিম নামর ই ফুয়া মারা যাওয়ার কারণ জানার লাগি এক জুয়ান ফুয়া আর এক ফুড়িরে জিকার ফুচার করের পুলিশে। কাজীটিলা যে কিলা মারলা ভাই, আমরা দেখছি না, আমার ভাই আগে করে বেলার দোকান আছে। গেছে কাইল সোমবার বিয়ান 9:30টার সময় উচা সড়কর চৌধুরী বিলার পাঁচতলার ছাদ থাকি পড়িয়া রাবিদ খুব বেশি আহত অইছলা। খুব খারাপ অবস্থায় উসমানী মেডিকেল আনার বাদে মাদান 1:30টার সময় তাইন মারা গেছইন। রাবিদ সিলেট টাউনর খান্দার ফিরোর বাজার এলাকার আটগাঁও খেউয়াগাঁওর নূর মিয়ার ফুয়া। পুলিশে জানাইছে, চৌধুরী বিলার পাঁচতলার এক ফ্ল্যাটো যাওয়া আওয়া করতো রাবিদে। ই ফ্ল্যাটো থাকা এক জুয়ান ফুয়া আর জুয়ান ফুড়িরে হে তারার খালার ঘরর ভাই বইন হিসাবে পরিচয় দিতো। প্রায় সময়উ হে ই ফ্ল্যাটো রইতো। রবিবার রাইতো হে ই ফ্ল্যাটো আছিল। সোমবার বিয়ান 9:30টার সময় রাবিদর বাফরে একজনে ফোন করিয়া বাসার ছাদ থাকি পড়ার খবর দিছে। হাসপাতালো যাওয়ার বাদে পরিবারর মানষে গিয়া দেখইন রাবিদ আর ই দুনিয়াত নাই। সিলেট কোতোয়ালি থানার OC S M Abu ফরহাদে জানাইন, ই ফ্ল্যাট থাকি মাদক আর সেবনর জিনিসপত্র উদ্ধার করা অইছে। রাবিদে আসলে যারারে তার খালার ঘরর ভাই বইন হিসাবে পরিচয় দিতো, তারা তার কুনু কুটুম নায়। এরলাগি ই মরা লইয়া রহস্য দেখা দিছে। রাবিদর চাচা আলাউদ্দিনে জানাইন, উচা সড়কর ই বাসাত রাবিদ থাকতো ইখান তারার একবারেও জানা আছিল না। তার বউ আর দুই বাইচ্চা আছে। সকাল 10টার দিকে আমার বড় ভাই আমারে বলছে যে এই নাজিম নাকি ওই হসপিটালে আছে, কি ব্যাপারে? তাই তো আমি হসপিটালে গেলাম, যাওয়ার পরে শুনি সে মারা গেছে। এই বাসাতে সে 1 বছর 1.5 বছর আগে ভাড়া বাসা নিছে, সেটা আমরা জানতাম না। বাসার কেয়ারটেকার বলছে যে উনি নাকি ফ্যামিলি পরিচয় দিয়া, ওনার সাথে একজন মহিলা আছে, দুইজন ছেলে আছে, এরা পরিচয় দিয়া, এদের খালাতো ভাই পরিচয় দিয়া তারা একসাথে, মানে, আপন ভাই পরিচয় দিয়ে একসাথে থাকে। আমরা তথ্যের মাধ্যমে জানলাম যে এখানে একজন মারা গিয়েছেন ছাদ থেকে পড়ে। এখনও তদন্তাধীন রয়েছে, আসলে ছাদ থেকে পড়ে মারা গিয়েছে নাকি তাকে মারা হয়েছে, সেটা তদন্তাধীন ব্যাপার। সুরতহাল করা হবে, পোস্টমর্টেম করা হবে, তারপরে বোঝা যাবে। আর মাঝে মাঝে প্রবলেম হয় যে অন্য ভাড়াটিয়াগুলা প্রবলেম হয় যে আপনার ভাড়াটিয়া রাত্রে মানুষ নিয়ে আসে যায়। তো আমি বললাম যে তুমি রাবিদ এইগুলা করিও না, এটা ফ্যামিলি ভাড়া, তুমি 10টা 11টার ভিতরে তুমি বাসাত আইও, আর কোনো বাইরের লোক আনবায় না।